పిల్లలకి కఫ్ అండ్ కోల్డ్ అయినప్పుడు వరి అవ్వకుండా ఫస్ట్ ఏం చేయాలో చూద్దాం. నంబర్ 1, పిల్లల్ని హైడ్రేటెడ్ గా ఉంచండి. వామ్ వాటర్, సూప్స్ లేదా హెర్బల్ టీస్ ని ఇవ్వండి. ఇవి పిల్లల థ్రోట్ ని సూతింగ్ చేసి వారిని హైడ్రేటెడ్ గా ఉంచుతాయి. నంబర్ 2, స్టీమ్ ఇన్హలేషన్. ఈ స్టీమ్ ఇన్హలేషన్ ద్వారా నేసల్ ప్యాసేజెస్ అనేటివి క్లియర్ అయి కంజెషన్ నుంచి రిలీఫ్ దొరుకుతుంది. నంబర్ 3, ఎబో 1 year ఉన్న పిల్లలకి ఓన్లీ టీ స్పూన్ ఆఫ్ ఒరిజినల్ హనీని ఆఫర్ చేయండి. ఒరిజినల్ హనీలో నేచురల్ యాంటీబ్యాక్టీరియల్ ప్రాపర్టీస్ ఉంటాయి కాబట్టి ఇది కఫ్ సూతింగ్ లో హెల్ప్ చేస్తుంది. పాయింట్ నంబర్ 4, హై ఫీవర్ లాంటి సిమ్టమ్స్ ఉంటే వెంటనే డాక్టర్ ని కన్సల్ట్ అవ్వండి. చిన్న పిల్లల హెల్త్ ని అస్సలు నెగ్లెక్ట్ చేయకండి. ఇలాంటి మంచి పేరెంటింగ్ ఇన్సైట్స్ ఇంకా తెలుసుకోవాలని ఉంటే ఇప్పుడే మన ఛానల్ ని ఫాలో అయిపోండి.